สำบายดี มื้อนี้มาเจอกับบ่าวตี้คือเก่าเนาะ หลังจากที่เฮาแล้วจากเกี่ยวหญ้าให้งัวแล้ว เฮาก็มากินข้าวสวยมื้อนี้เนาะ อาหารของเฮามื้อนี้ก็มีคือ แตนแดนแดน จ้า โอ้โห อาหารของเฮามื้อนี้ก็จะมีอาหารบ้านนา ตำบักหุ่งผสมกับอาหารทะเลเนาะ อาหารทะเลจะเป็นกุ้ง อันนี้ตำบักหุ่ง อันนี้เป็นแจ่วเพี้ยเผ็ดๆ นี่นะ โอ้ คักสุดนี่นะ กินคู่กับซี้นคูคันนา เสือฮ้องไห้ เอ้ย บ่แม่นคูคันนา เสือฮ้องไห้นี่นะ กินกับนี่ โอ้ สุดยอดเลยมื้อนี้ พอดีอยากข้าว เฮามาเริ่มกินกันเลยเนาะ โอเค นี่เอาเสือฮ้องไห้นี่ พอดีซอยหากันแล้ว จุ่มเพี้ยนี่ อ๋อ ก็ผักเนาะ ผักหอมเป๋หรือว่าผักหอมไทย ตำบักหุ่งแซ่บๆ มา พอดีช่วงนี้กำลังประมาณ 11 โมง 11 โมงครึ่งอะ พอดีช่วงสวยๆ พอดีเฮ็ดเวียกมาเมื่อย โอเค แซ่บหลาย แซ่บหลาย เขาจะมีข้าวเหนียวฮ้อนๆ เนาะ ข้าวเหนียวฮ้อน แจ่วเพี้ยเผ็ดๆ นี่ คุณน่าหลาย คุณน่าหลาย กุ้งไข่นะ กุ้งไข่ กินกุ้งไข่กับตำบักหุ่ง โอ้ หายเมื่อยเลยพี่น้อง หายเมื่อยเลย หลังจากที่ไปเกี่ยวหญ้าให้งัวมาเมื่อยหลาย มากินกุ้ง กินตำบักหุ่งใส่นี่ โอ้ หายเลย เอา เบิ่งแล้วก็อย่าลืมกดไลค์กดแชร์ให้บ่าวตี้เด้อ เพื่อเป็นกำลังใจให้เนาะ เพื่อเฮ็ดคลิปต่อไป โอเค นี่ กุ้งไข่ กินกับแจ่วเพี้ย แจ่วเพี้ย แจ่วเพี้ยเนาะ หมากกะถิน หมากกะถิน หมากกะถินกับตำบักหุ่ง สุดยอดเลย แจ่วเพี้ยเผ็ดๆ หัวหอมชี คูคันนา เสือฮ้องไห้มันคูคันนา อ้ สุดยอดเลยพี่น้อง เด็ดเนาะ โอ้ ลืมพัน พันเนาะ ขอยับเข้ามาใกล้ๆ บาดหนึ่งเนาะ เบิ่งพัน เสือฮ้องไห้เนาะ เอาปูใส่อีกดู เป็นยังไงนี่ ปูใส่ไป หอมสีเนาะ หอมเป บักเผ็ดดิบ โอ้ เผ็ดดิบใหม่ๆ ขอโทษหลายๆ คำใหญ่หนึ่งเนาะ โอ้ คักพี่น้อง โอ้ แมงวันใหญ่พี่น้องเอ้ย เอา วันนี้เราจะกินตอนใหญ่ๆ แบบนี้เลยเนาะ ขึ้นไปอันนี้ ซี้นมันเฮาตัวนี้เฮาจะเอือบใส่กับหัวสิงไค ตัวนี้หอมๆ คำใหญ่ๆ เลยเนาะ โอ้ กุ้งไข่ กุ้งไข่พี่น้อง น้ำแจ่วเพี้ยเผ็ดๆ ข้าวเหนียวฮ้อนๆ ครับ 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 กะปูตัวนี้ กะปูนี้เขาจะต้มแล้ว กะปูเขาจะไม่กินดิบ กะปูตำบักหุ่ง โอ้ วันนี้พี่น้องมาหลายเว้ย แมงวัน โอ้ อากาศแดดฮ้อนเนาะ มัน โอ้ คักหลายพี่น้องเอ้ย พอดีหิวข้าวเนาะ ข้าวก็กินตำบักหุ่ง ข้าวเหนียวฮ้อนๆ โอ้ เข้ากับบรรยากาศเลย แดดส่องหน้าอีก บู๊ เด้อพี่น้องเด้อ อย่าลืมกดไลค์กดแชร์ให้นะ ว่าคลิปต่อไปเราจะมากินหยังเนาะ กดไลค์กดแชร์ไว้ แล้วก็เฟซบุ๊กอ่ะ กดซับสไครบ์ไว้เนาะ กดกระดิ่งพร้อม เพื่อยูทูบจะได้แจ้งเตือนเวลามีคลิปใหม่ๆ มา อ่ะ มีอีกบาดหนึ่งเนาะ อ๋อ เผ็ดๆ เนี่ย ผ่านอีกเนาะ อีกคำหนึ่ง โอ้ เมื่อกี้ลืมข้าวปุ้นใส่ไป ข้าวปุ้นอีกเนาะ นี่ อ้าว จุ่มเพี้ย จวด เนี่ย โอ้ บรรยากาศดีเว้ย เสียงนกเสียงกา อ้าว คักคักคัก อีปูตำบักหุ่งเนาะ ลืมพี่น้อง หมากเผ็ดดิบๆ เนี่ย เอาพี่น้องอย่าลืมกดไลค์กดแชร์ให้เด้อพี่น้องเด้อ เพราะว่าเฮาสิมีคลิปใหม่ลงเรื่อยๆ เลย บ่ว่าจะเป็นคลิปการกินเนาะ คลิปสั้นเรื่องตลกเฮฮา เรื่องคลิปสั้น อย่าลืมกดไลค์กดแชร์ให้เด้อ เอาเป็นว่าเดี๋ยวคลิปนี้เราเอาพอเท่านี้ก่อนเนาะ เดี๋ยวคลิปหน้าเดี๋ยวติดตามเบิ่งว่าเฮาสิพาพี่น้องมาเบิ่งว่าเฮากินหยังกันเนาะ เอามื้อนี้ขอกล่าวคำว่าสบายดี